จวดเลย จวดเลย เอ้า รถใครเนี่ย มา จวด บุก ผีเลยบอกว่าบุก บุกไปใส บุกไปแถวนี้ละ เราจะไปส่งโบนัสกันนะคะ เมื่อกี้เห็นรถคุ้นๆ มากเลย เหมือนชาไทยเจ๊นันเลย ไม่รู้ใช่หรือเปล่า ทีมงานเขาจะใส่ ทีมงานก็แล่นดินเนี่ย ได้อยู่นี่นะ สวัสดีครับ มาถึงแล้วบ้านสายโทร 1 เหนือ อำเภอบ้านกรวด จังหวัดบุรีรัมย์ วันนี้พาวุ้นเส้นมาส่งขนมโดนัทให้กับบ่าวนนท์สุดหล่อของเราครับ เจอใครไม่รู้แวบๆ รถสีส้มๆ สีชาไทย คนข้างในก็น่าจะสวยอยู่พอสมควร ยาวไป ยาวไป ใช่ เขาจอดพักเที่ยงแล้วบ่นี่ พักเที่ยงแล้วนี่ เที่ยงพอดีนี่ โอ้ ยังจวดอยู่ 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 จวด จวด ยังจวดอยู่ครับ ยังจวดอยู่ครับ จัดไป จัดไป บ่าวนนท์กับเสี่ยบอย บ่าวนนท์กับเสี่ยบอยครับ อ้าว เฮ้ย มาจอดต่อตูดเลยเว้ย เฮ้ย มาจอดต่อตูดเลยเนี่ย วุ้นลงไปดู จอดตรงนี้เขาจะไม่ด่าเหรอ ใครจะด่า เอาขนมโดนัทไปให้ด้วย มันตรงทางขึ้น ถอยไปอีก บ่ ทางขึ้นมันอยู่พุ้น เฮ้ย มาเถียงคนขับยังไงเว้ย โอ้ จวดแล้วครับ จวดแล้ว จวดแล้ว จัดหนักจัดเต็มเลยครับ ม้าขาวเจ้าเสน่ห์ครับ เดินหอบขึ้นมาแล้ว โอ้ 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 ขึ้นมานิ่มๆ ขึ้นมาเบาๆ ไปทางไหน ไปทางไหน ซ้ายขวา หน้าหลัง โอ้ ไปทางฝั่งซ้ายครับ ม้าขาว ไปแล้ว วันนี้หลายคันเลย เกาะธง ยังเหลือเสี่ยบอยนะครับ เสี่ยบอยอยู่ข้างล่าง ปล่อยตัวเสี่ยบอย ฮะ ไปข้างหน้าอีก นุ่นบอกนุ่นเสียวตูด ใครนะ นุ่นบอกเสียวตูด เอ้า นุ่นบ่ นุ่นมาบ่ มันเกะกะเวลาเข้ามานี่ไหม ไม่ เอาขยับมา โอ้ เสี่ยบอย เสี่ยบอยท่อลั่น เรายังไม่ลงรถนะครับ สาวนุ่นมา สาวนุ่นมา มาเจอกันโดยไม่ได้นัดหมาย FC บอก เฮ้ย มาเจอกันโดยไม่ได้นัดหมาย มันจะบังเอิญไปหรือเปล่า ตอนนี้ทีมงานพักเที่ยงพอดีนะครับ ทีมงานพักเที่ยงพอดี เหลืออยู่สองคันนะครับ ไปใส่ดินรอ ส่วนฝั่งโน้นนะครับ ทางด้านโน้นเนี่ย ใส่ดินรอแล้ว ก็จะมีกี่คันเอ่ย หนึ่ง สอง สาม สี่ ห้า หก นนท์ลงมาแล้ว นนท์เดินลงมา หนุ่มหล่อ สังกัดโท 1 ทีมงานพักกินข้าวแล้วครับ เดี๋ยวก็ขอหยุดไว้เพียงเท่านี้แล้วกันนะครับ คลิปนี้ เจอกันใหม่นะครับ สวัสดีครับ